今仔日的這个講座，啊，誠歡喜會當邀請著咱國家人權博物館的館長吼，陳俊宏館長，欲來共咱分享啦吼。啊，就是因為咱這期的雜誌吼，封面嘛是啊，這个政治受難者吼，其中一位陳武鎮老師吼，伊的這个作品吼，啊，伊出就是畫足濟啊，無一定是政治啦吼，就講伊其實關照這个啊，咱的這個台灣吼，啊，咱的歷史吼，伊畫足濟圖啦吼，啊，其中這幅啊，這是其中的這個啊作品吼，啊，咱會當摕咱閣慢慢仔看啦吼，啊，就是講今仔日咱的這個陳館長吼，其實伊啊，就是本來佇東吳大學咧教冊吼，啊，嘛是這個去英國讀政治學博士吼，按呢一個學者吼，啊，主是就是啊，予這個咱啊，政府吼啊來徵調吼來做這個咱的這個國家人權這方面重要的工課吼。啊，所以今仔日啊12月份嘛，拄仔好，因為咱的這個世界人權日吼，這個日子就是這個月嘛吼。啊，所以咱想講邀請陳館長來共咱紹介吼，這個伊所參與的吼投入的這個人權相關的工課啦吼。啊，可能伊佇咧這個這幾冬啊，這個有看著伊真投入佇咧咱的這個欲按怎藝術文化吼這方面的議題，佮人權結合，來予閣較濟人會當透過各種方式來了解咱轉型正義這个相關議題吼。啊，咱就請伊來啊，共咱分享紹介，好，多謝。多謝洪輝。轉型正義的問題，較和每一個人攏有關係。對一个自細漢啊，爸母是講台語的家庭出世，但是無法度完整用家己的母語來講一寡議題。我看這本身就是一个咱社會共同愛面對的一個問題。吼，咱啊經過了30幾年，才開始佇咧蔡英文總統就任了後，才開始來處理所謂轉型正義。簡單講啊，轉型正義就是一個國家哦，咧民主化了，欲按怎去處理過去的代誌。過去佇咧威權統治的時代，可能做過一寡去侵犯人權的代誌。啊，你民主化了後，你欲按怎處理這過去發生的代誌？這是一個新興的民主國家攏愛做的。這是我看啊，足濟人，尤其是在野黨攏講啊，恁這食飽傷閒。其實，佇咧聯合國的彼个統計，進佇咧全世界有100幾个國家，攏咧執行轉型正義。所以轉型正義毋是台灣發明的，是每一个欲面對民主國家的過程當中，處理欲按怎處理過去，是個足重要的任務。足濟人攏講轉型正義，但是我是感覺咱趁今仔日這個機會，咱嘛予咱逐个好朋友知影講，到底啥物貨是叫做轉型正義。啊，我用一个圖，予逐家了解，可能會較清楚。轉型正義佇咧聯合國的啊，抑是這擺國際的彼个架構底下，大概有四个部分。第一个部分就是歷史真相的這個查明。你若無知影歷史真相，咱一般來講，講咱欲讓歷史不再重演，說 never again。你欲予歷史不再重演，上起碼你愛知影到底發生啥物貨，是按怎發生，咱較會知影欲按怎避免不再發生嘛，吼。所以第一個工作，第一個工課就是追求歷史真相。在追求歷史真相的基礎下，咱才有法度去究責，去了解講啥物人佇咧啥物个階段應該負啥物貨責任。所以這是第二个重要的部分。第三个部分就是咱對於被害者，咱欲按怎進行物質上佮身心上的賠償，這是第三部分。第四个部分是一般人足少人會討論，但是是轉型正義足重要，就是你若欲予歷史無法度閣重演，你就愛開始做制度的改革。你愛了解真相了，才知影講這制度是按怎，有啥物問題，啊，威權統治時代是用按呢咧管制，按呢咧統治，啊，你民主化了，你欲按怎改變？所以第四个部分就是要進行所謂制度性的改革。所以轉型正義是有未來性的，伊毋是單咧處理過去，伊是為著未來較來面對過去。這是咱愛掌握的一個足重要的精神。所以為這個這張圖，咱會使看一個足基本的四大的任務，就是真相、責任、正義佮制度的改革，吼，這是四項足重要的目標。啊，所以各位看這个圖，你就知影講，這个圖其中有幾个重要的價值，吼。這是轉型正義若無佇咧這个基礎，這个最基本的價值之下來做，講較歹聽會走精去，啊，會有的人會感覺啥咧烏白講吼。啊，所以我會真簡單講講，轉型正義裡面有，吼，咱這个圖有本來強調的彼个價值吼，其中有一件代誌我特別佇咧遮共大家報告，就是2018年時陣，咱有成立說促進轉型正義委員會。彼个當時的主任委員啊，大家攏熟悉叫做黃煌雄。那黃煌雄主委其實他在就任的時候，他有發表了一個主張，伊講伊欲以和解作為前提的轉型正義。但是對我來講，拄仔顛倒反。轉型正義若無佇咧這四个基本的價值的基礎下，是無法度來談和解。和解是必須佇咧這四項工課你任務達成的基礎下，才有辦法談和解。否則，這個和解是一個和稀泥的和解。所以在聯合國的架構底下，伊就感覺講這四項是咱咧處理轉型正義上重要的工課。所以佇聯合國的基礎下，你會感覺有四个核心的價值。就是我拄仔講的，第一个就是欲按怎去處理這个侵犯人權的這个人的刑事責任，抑是他的道德上或法律上的責任。第二个就是面對這个大規模侵害的受害者，伊佇咧生理佮心理上受著的這个傷害。第三部分就是欲按怎完整去了解這个歷史的真相。這真相實在是所有的前提啦。你若無真相，你就毋知影到底啥物人做啥物代誌，你嘛毋知影講這个人是按怎會去受著這个冤枉，受著這个侵害。所以歷史公開的檔案的公開是足重要的工課。啊，這我拄仔講，這个前提就是欲按怎避免這个代誌無法度，袂使閣發生，這就是愛開始做制度性的改革。所以司法改革足重要。各位想看覓，較早的時代是軍事審判的時代，遐个檢察官、遐个法官民主化了後，𪜶做佗佗去？𪜶也是佇咧這个司法院內底嘛。啊，所以這个問題無法度，因為講咱選一個民選的總統，啊，咱這馬開始彼个用民主的方式來選舉，所有的制度就完全按照民主的方式來進行，毋是嘛？所以轉型正義有一个足重要的部分，就是制度的改革吼。但是啊，咱這啊，咱所以你若看恁這馬促轉會，其實有分做四組哦，因為今仔時間關係，我嘛無法度共大家簡單介紹。𪜶這四組的大基本的分配，就是第一組就是咧做歷史真相，第二組就是叫做清除威權象徵，保存不義遺址，清除這个銅像啊，吼對毋吼？啊，另外就是講，較咱較早有一寡所在是大規模人權侵害的所在，譬如講，咱國家人權博物館，這个大家若去過咱的景尾，吼，佮綠島，這兩个所在就是較早景尾是較早的看守所，所以所有的政治犯，其實台灣的白色恐怖，和其他國家所面臨的狀況無啥仝。咱台灣的白色恐怖是高度體制化。一个人去予掠、逮捕、偵訊、審訊，到他被槍決，或者是他被關押，其實都在一道程序裡面。所以咱若去景美，就是景美，就是彼个較早時代政治犯去予開始進行偵訊、審訊的所在。偵訊、審訊確定了後，判死刑的馬場町，抑是咱這擺的彼个啊，已經福和橋底下彼個水源地，吼，啊，若無就是若有期徒刑的，啊，無就上新店的軍人監獄，無就是上綠島。所以所有的政治犯佇咧這个程序內底，其實攏會使清楚了解，透過檔案，咱攏會使了解這個過程。啊，所以保存不易，就是講共較早遮的重要的所在，共伊保留起來，啊，把人權侵害的場域，把它轉換成為人權教育的場域。所以這是咱共景美佮綠島保存起來的重要的。所以第二組咧做的代誌，就是去清查咱台灣所有的這个銅像欲按怎欲按怎處理的問題，另外就是欲按怎保存遮的不義遺址。所以各位會知影了了解講，其實較早咱柯其華老師寫過一本冊，叫做《台灣監獄島》。就講彼个時代，其實像綠島佮景美遮的，這擺這種大規模有人權侵害的場域，其實足濟。所以第二組伊這擺就是咧處理這个清查這个數目吼。啊，第三組就是咧進行所謂的司法平復的工作。較早這个政治犯，哦，台灣其實是一个，我講，咱台灣的轉型正義和一般國家無仝款，就是咱有定定人有人講，咱是有加害者，咱有被害者無加害者的轉型正義，就是咱一直攏對歷史的真相也無法度了解。所以較早，咱來想看覓，因為一般的轉型正義佇民主國家，大有三種轉型的方式。第一種就是本來彼个威權統治的彼个政權垮台，有反對黨來執政，伊就會法度全面性的來處理過去。譬如講，東西德統一了德國處理東德，抑是看咱東歐遐个共產黨國家垮台的時候，由新的民主國家來處理當年共產統治時期。這是第一種。第二種是較早的統治者佮新的統治者做伙合作，來做伙做轉型正義。上蓋有名的例就是南非，南非是白人的曼德拉，啊，毋黑人曼德拉佮白人的戴克拉克做伙合作處理南非的轉型正義。第三種是威權統治的政權，伊無倒沒有倒台，他在民主化之後仍然掌握權力，是在他的手上進行轉型正義。上有名的呢，就是阿根廷、西班牙佮咱台灣。所以咱台灣是開始處理轉型正義是佇李登輝總統開始。各位會使想看覓，連李登輝總統上任，他是國民黨主席，也是國民黨提名的總統，他要怎麼樣去處理當年國民黨統治時期所留下來的種種威權遺緒？所以較早李登輝總統處理的方式，就是處理賠償，但是無處理其他這三方三面三方面的代誌。所以伊共咱所有人講，咱愛行出悲情，愛向前看，啊，咱用賠償的方式來處理。所以，毋才會咱較早會講，咱台灣有一萬外个被害者，但是無加害者的問題，就是因為按呢來。啊，所以咱嘛會使了解，因為李登輝總統伊的彼个時代，伊欲面對國民黨較早所做的這个代誌，伊欲用這个全面性的時，我看彼是真困難。吼，所以伊能夠處理的，先處理被害者的補償。但是彼陣的彼陣彼時陣的補償，其實焦賠償金額爾。但是𪜶佇咧司法，佇咧咱台灣的司法訴訟，𪜶也還是有罪之身。他們沒有被平反，他們只有被恢復名譽狀，發了一張恢復名譽狀，然後補償你多少錢，比方按照死刑或者是這個無期徒刑，按照基數來判刑。所以連咱台灣的司法系統，他們還是有罪之身。所以第三組咧做的就是這2年，就是開始咧進行所有的這政治犯𪜶的司法平反的工作，會撤銷𪜶的罪名。啊，所以𪜶這擺佇咱台灣的司法系統，伊毋是有前科的啦，啊。啊，這是一個司法平復的工作，就是第三組。那第四組，𪜶咧做的就是所謂的做所謂的社會重建的工作。好，各位了了解就是講，啊，𪜶本來其實是欲處理咱拄仔講的制度性的改革，𪜶欲開始欲了解著我拄仔講的，咱較早的公務人員，佇咧彼个威權統治時代所作所為，有沒有侵犯人權？所以彼個當時，彼個副主委叫做張天青，伊本來欲處理這件代誌，但是伊煞用東廠的彼個笑話來講，𪜶這擺欲做彼件代誌，啊，結果去予彼个錄音帶洩露出來，是讓很多人認為啊，這個促轉會開始欲做所謂政治清算的工作，就讓後面這個整組的工作其實就完全沒有辦法進行。所以，𪜶這擺開始，𪜶這擺做來做的是針對一寡受難者的這個所謂的身心照顧的。所以簡單講是講，咱這擺的促轉會其實啊，主要的思考的這個轉型正義的任務是和這個有關。但是對我來講哦，轉型正義的任務足重要啊！這四項的任務嘛是咱咧面對民主轉型當中一個足重要的工課。但是我的想法是，轉型正義的代誌，毋是單為著加害者佮被害者的問題，是咱所有的人攏愛去面對過去這件代誌。所以，咱若共這个所有的工課任務，攏予咱的社會所有的人攏感覺講啊，這是加害者佮被害者的代誌，遐和我無關係。我感覺這件代誌袂成功。啊，特別是簡單來講，過去還沒有過去。過去的很多東西在我們身上都留下很多因子。我們如果沒有坦然去面對過去，其實咱無法度去真正去超越過去。所以我對我來講，轉型正義是一個文化反省運動。對我來講，是咱所有的人愛去思考過去對咱所有的人所帶來的影響。對我講的，我講阮較早咱這個時代，講台語愛戴狗牌的人，其實這攏是咱對咱每一個社會，特別是阮這個五六年級的人，其實影響非常深。我們常常講說，這個叫做縫上的舌頭，我們舌頭被縫住了。啊，咱無法度用咱自己的家己的母語來講咱家己的故事，這是一個真大的問題。另外是咱受的教育，其實有一個真大。我拄仔定講吼，一個民主國家愛投入資源，是愛保存對抗獨裁者的記憶，而不是獨裁者的記憶。但是咱這馬還是停留在對於獨裁者的記憶，而少了我們對於對抗獨裁者的記憶。其實我因為這兩年佇咧人權館接觸著足濟受難者，你會感覺講，𪜶當初是面對威權，會不惜犧牲自己的青春去對抗的這些東西，佇咱的社會當中攏無人知影，啊，無人會對𪜶過去付出的努力有任何的肯認或者是了解，所以這是咱所有人愛面對的問題。啊，所以對我來講，咱無應該共轉型正義是，將焦點放佇講啊，咱受害者足可憐的，咱愛來同情，毋是這樣代誌，嘛毋是講啊，咱愛共彼個加害者掠起來按呢爾，啊，其實是咱所有人愛去反省，欲按怎予過去的代誌不會在我們的身上再留下影子，因為咱攏為過去行過來，我們一定在身上一定攏有咱過去留下來的這威權呢所帶來的這些遺緒，或者是帶來的這些不良的後果。像我剛剛講，我必須要慚愧的跟大家講說，我沒有辦法很流利的用自己的母語來演講，這就是一個過去時代裡面，咱較早語言政策、文化政策，事實上是對我們的豐富的文化是帶來非常大的影響。所以這個這樣代誌，愛予所有的人，咱的台灣的人了解這種代誌。所以對我來講哦，轉型正義毋是單去面對一群受害者佮加害者的問題，是咱全台灣的人民攏應該面對的問題。所以對我來講，我就感覺講，咱可以，咱會使用無仝款的方式來邀請咱所有的人，毋管你較早關心無關心，較早有關心的人，有嘛會感覺我同情受害者，按呢爾。但是同情無法度留下太多東西，而是你要轉換成為一個行動，要怎麼樣子去改變這個社會。所以對我來講，哇，因為我是讀政治哲學的吼，但是我已經受著一個人的影響，今仔日人無來吼，這嘛是宏偉的好朋友，就是黃文雄先生吼，伊是伊帶我入來人權運動哦，所以佇1998年開始，我就參與足濟人權的運動吼。啊，彼個過程當中，我就開始了解，哦，就講咱欲按怎去予社會開始了解這個議題，其實愛有受愛透過無仝款的彼種方式。啊，所以來到博物館，我感覺博物館是一個真好的平台，會使用這個博物館這個平台來做無仝款的代誌。所以我就用藝術的方式來邀請無仝款的人來進入到博物館，透過藝術來參與很多的議題。上蓋起碼來講，咱透過藝術啊，比方拄仔講的咱陳武正老師的作品，抑是我等下會使介紹，咱這馬足濟少年人用無仝款的方式啊，有足濟作品來啊吸引、來邀請很多很多不同、同非同溫層的，甚至立場對立的人，也有機會大家一起坐下來啊。啊，這裡面最重要對我來講的說，我們要讓那些沒有被聽到的聲音，跟他的身影被聽見、被看見。因為台灣足濟人攏毋知影過去發生啥物代誌，所以咱來用這個無仝款的方式，哦，予這个人哦會使哦來了解。另外，這幾年咱嘛是做足濟方式，就是予受難者抑是受難者的家屬共同來參與。這個參與的過程來講，對𪜶來講嘛是真大真大的力量。𪜶不再只是一個被關注的人，他們自己投入在這個過程當中，變成是一個人權教育的實踐者。這我等下會簡單共大家講。啊，其實用藝術來做轉型正義，其實佇咧世界國家攏有吼。我佇咧英國讀冊時，過程當中就是有主要就是和這做轉型正義的議題有關吼，所以我有嘛有去讀足濟不同款國家是按怎做轉型正義吼。這個就是阿富汗，阿富汗𪜶嘛是面對這個較早的政權對人民的大規模的這個政治侵害，啊，這問題欲按怎處理，伊嘛是想過各種各項的彼個方式吼。啊，伊有一種方式，𪜶就是邀請足濟受難者，較早台灣彼阿富汗足濟受難者攏戰爭死亡了，抑是講去予槍決等等，留下了足濟足濟的家屬。但是這個家屬面對政治的創傷，欲按怎處理？𪜶邀請𪜶做伙用參與式劇場的方式，就是恁每一個人攏是演員，恁咱逐个攏是仝款的，咱逐个用這個方式起來講咱家己的故事，用咱家己的故事做做腳本，咱來表示表達咱家己的故事，予逐个聽。佇咧心理學內底吼，說故事這件代誌本身有療癒的作用。我們常常講說，它有一個啊，透過不斷的說故事，其實咱有機會去咱人權館有過來政治受難者咧做見證。𪜶，你若看𪜶較早佮這馬足濟無仝款。因為透過說故事的過程裡面，其實也是一種心理療癒。因為𪜶從一開始無法度面對這件代誌，講袂出來，到這馬開始會慢慢仔有法度去表達，而且伊會使共彼故事講予人來分享。這件代誌本身對這當事者來講是真大的鼓舞作用。所以𪜶就用這種方式來啊，這個做這種所謂轉型正義的代誌。所以這予我足濟的啟發啦吼。所以國家人權博物館啊，我是2017年7、8月初一啊，因為彼陣我和鄭麗君部長是好朋友啦，啊，伊啊希望講我會使來鬥相共，予博物館為籌備處正式成立。彼當時，哦，我嘛是佇咧立法院去予糟蹋，哦，去予羞辱，吼。我有一擺去予一個在野黨的國會助理哦，我叫去內底痛罵了一頓，哦，還把那個組織法的草案就丟在地上，哦，不用講，出去，哦，我彼暝轉去攏睏袂去，我轉去暝真正想袂開，我想講，我好好的教冊無欲考，我來遮去予一個20幾歲的年輕小伙子來侮辱，哦，他認為𪜶感覺講我做這件代誌就是欲來做政治鬥爭，就是欲來清算國民黨。我是共伊講，哦，這段歷史是咱共同的歷史，這不是哪一個政黨的專利。只有共同面對歷史，我們才有辦法面向未來。啊，彼個過程當中，啊，很幸運的啊，咱通過彼個組織法啊，所以2018年5月17佮18，咱佇咧綠島佮景尾正式成立。那是按怎會選五月十七？是1951年5月17日，是咱台灣第一批政治犯去送去綠島的所在，有千外个送去綠島，所以咱特別選彼工做咱綠島的紀念園區的成立的日子。所以對我來講，這個博物館會使做這件代誌。啊，用藝術這件代誌，其實我嘛是受著一個人的影響。這個人叫做南非的大法官，叫做 Albie Sachs。較早曼德拉有兩個左右手，一個是圖圖大主教，啊，伊當圖圖主教；另外一個就是這個叫做啊 Albie Sachs，啊，伊是斷一支手，伊是白人，但是伊長期替曼德拉的在爭取黑人民權、黑人的平權運動。啊，伊彼支手是咧白人政府時陣，共炸彈囥佇伊的車頂爆炸，斷一支手，所以咱攏叫伊斷臂大法官。哦，2018年時，我有邀請伊來咱人權館。伊共我佇人權館看了時，共我講一句話，對我影響足大。伊講藝術吼，是南非後種族隔離時代最重要的工作，因為透過藝術，開始我用國語哈，他會透過藝術可以打開對話辯論的空間。他說，遠遠比起那厚厚的五大冊的總結報告書來得更有力量。所以這就我有這真大的影響，是講，對𪜶來講，南非雖然有一個真相委員會出版了五本的總結報告書，但是伊一直感覺講，透過藝術的方式，會使予這件代誌持續佇咱的社會不斷的進行反思跟討論。所以，佇伊的鼓舞之下，哦，我就佇咧人權館開始做一寡較早咱較早較袂想著的代誌。哦，譬如講，拄仔講，欲來邀請受難者、當事者，嘛先會使來參與這個議題。哦，因為各位要了解，咱台灣一寡政治犯，攏是彼個時代高級知識分子。𪜶是咧各行各業裡面是做攏是專精的。各位如果了解哦，咱台灣的翻譯社，足濟翻譯社，其實攏受難者開的。免，啥人會按呢？因為𪜶去揣頭路，會去受著刁難，𪜶就只好靠自己。所以他們過去現在有台灣現在有一個全球前幾大的叫統一翻譯社，統一翻譯社的社長叫方振淵前輩，伊就是較早佇咧二二八事件的時陣，伊是雄中的雄中的學生隊長出來抗暴的，啊後來他在白色恐怖時也是予掠去關。足濟足濟攏是咱台灣足足好足好的知識分子，但是因為彼個時代去受著遮的彼個這按呢彼個政治的冤獄吼，所以欲按怎予𪜶哦再重新面對這個社會的，我越跟他們接近，越對他們表示敬佩。啊，所以阮這擺彼個一個計劃就是，邀請𪜶做伙一起來參與吼。對𪜶來講，其實這個政治犯無怨恨，𪜶愛的是啥物貨？𪜶愛的種歷史真相到底啥？你上起碼予知影講是當初是啥物人出賣我，是啥物人佇對佇咧做吊牌仔咧跟蹤我？哦，𪜶愛了解了解是歷史真相。第二個就是𪜶希望後一代的少年人會使知影𪜶的故事，予歷史袂使閣發生，這是他們最大的期待。所以咱遮我是對足濟我很敬佩這个前輩。所以阮為舊年開始，佇咧林環館就開始舉辦一個音樂工作坊。因為阮看一寡口述歷史佮檔案，發現哦，音樂是佇咧政治犯生命當中足重要的元素。譬如講，𪜶較早攏予掠去，知影同志每一暗的凌晨4點點名，就是準備欲掠去槍決，所以逐个攏驚去點著名。但點著，𪜶咧點名進前，攏會共所有的同志講，我若點著名，恁唱啥物歌，共送我。哦，所以你咱看彼個基隆中學鍾浩東哦校長的故事，伊就是因為足愛聽《放馬車之歌》，所以伊欲過身啊，伊欲伊知影伊可能時間無久啊，伊共所有的同志講，我欲唱歌彼工，請恁唱《放馬車之歌》送我。哦，啊無就有人送唱《安息歌》等哦。所以音樂是佇咧政治犯生命當中是足重要的元素。閣有足足濟政治犯，𪜶佇咧音樂，𪜶佇咧監獄內底用唱歌來鼓舞自己，甚至𪜶會開始寫歌。所以我攏感覺音樂是𪜶生命當中足重要的代誌。所以阮為舊年開始就做一個音樂工作坊，每一個月有邀請無仝款的政治犯，請伊分享，佇咧你的生命當中，你感覺有啥物歌是你上重要？你來分享你唱彼隻歌。其實吼，音樂真的有很大的力量。彼個過程當中吼，哦，譬如講，哦，各位看這個這張片，這張相的最最左邊這個是叫做高英傑，哦，𪜶的爸爸叫做高醫生，是咱台灣鄒族的一個前輩哦，伊寫足濟歌，哦，伊嘛是會使講彼個世代是世代當中足重要的知識青年哦，但是伊嘛是去予槍決。我攏講伊若無過身，伊會使留咧後留下非常多非常多很棒的作品。可高英傑老師，其實伊做過口述訪談，伊咱嘛捌做過影像記錄。其實伊講過𪜶爸爸的故事，其實咱足濟人攏聽過。但是佇咧彼工分享的過程當中，透過唱歌，其實伊分享著足濟從來沒有聽過的訊息。所以表示講，透過音樂勾起了他很多重要的記憶跟訊息。所以那對我們來講，那我們那一天其實大家都很感動。所以阮每一個月有一場，攏會邀請無仝款的政治受難者，伊來哦來唱歌哦，𪜶唱𪜶認為重要的歌。彼個過程當中，就是咧講伊的生命史啦。哦，啊，彼個過程當中，我就感覺講，哇，這個音樂實在是有足，所以尾仔，阮共所有的前輩邀請去錄音室錄一塊錄一塊 CD，所以就變成 CD 的主唱啊。所以咱舊年佇咧林環節彼工有一個音樂的發表會。那今年嘛是啊，今年咱特別閣有一寡前輩，毋若唱歌爾，𪜶開始做作詞作曲，啊，所以今年我們有一位啊較咱在在座若有台大的老同學就知影，台大有一個農化系的老師叫張澤洲老師，伊這邊伊參參與演出就是家己寫寫寫伊家己的詞，啊，咱同樣嘛是共伊送去錄啊，邀請他們去錄音室，啊，所以今仔拍一個廣告哦，這禮拜六，逐家若有興趣，下晡2點，佇咧景尾的紀念園區，𪜶今年所有10個的政治受難者有一個成果發表會，𪜶欲來表表演𪜶今年發表的這个歌曲啊，所以逐家若若若若有時間哦，會使來園區來啊來參與吼。另外一個部分就是拄我講的，因為欲按怎講故事這件代誌吼，其實是對足濟受難者來講是，咱咱可能感覺無還好，咱有時間練習就好。但是也有政治創傷的人，要講這件事情，我曾經聽過一個前輩講，伊伊伊伊欲講彼个代誌，伊無法度講彼个代誌，伊連行入去彼个人權館都無法度，因為彼勾起他太多太多負面的記憶。我咱我閣聽過一個受難者哦，台灣彼較早時代是一個足荒謬的時代，伊是反共義士，他是反共義士哦。他來到台灣沒有多久就被特務逮盯上，就說這個人應該不是反共義士，這個人應該是派來的間諜，就檢舉他。所以他原本來台灣投奔自由，卻在台灣失去自由，就被關了啊，這個7年半。伊講伊第一擺行入去警衛時陣，攏兩跤攏行袂入去，完完全攏癱瘓，無法度行。所以你會感覺講，這這政治創傷對足濟人來講，毋是單伊當事者來，對伊的家屬，其實嘛足大的影響。所以，阮這擺今年閣另外做一件代誌，就是共這个受難者的家屬，咱透過一寡心理這個藝術治療、藝術的這些工作者做陪伴，陪伴𪜶欲按怎共𪜶家己的故事講出來。啊，彼个過程當中哦，就會做嘛是，我是毋知欲按怎講啊，是足感動，但是啊，那這個我們我啥物希望講哦，坦白講啊，這擺受難者的年紀攏足大。舊年佮這2年啊，我也定定共共朋友講哦，我參加上蓋濟的活動是啥？是告別式。我平均一個月愛參加一擺到兩擺。所以你會感覺了講，咱攏咧和時間賽跑，彼個時間壓力足大，政治犯、政治受難者的凋零的速度非常快，所以咱欲按怎搶救這個歷史記憶，其實是足大的工課。另外一方面講，咱怎麼樣讓這些故事可以繼續傳承下來？所以咱這擺啊，也邀請這二代家屬做伙來。另外這部分就是啊，各位若有興趣，拄仔拄仔咧共醫生講啊，咱每一年佇咧綠島有人權藝術季的這個方式，就是講透，因為逐家若開去綠島攏知影，有的人去綠島知影欲去潛浮潛，啊，去看風景爾，但是𪜶攏無了解講，佇咧綠島是是咱台灣足重要的人權文化的場域，啊，所以怎麼樣子透過不同的藝術的邀請啊，讓更多的人能夠走進園區，所以今年有足濟，譬如講咱各各位右下角這個是兩個年輕的藝術家，哦，我是感覺𪜶是來足認真，𪜶共所有含柯其華老師所有的檔案、日記、回憶錄，跟所有二手的資料，通通閱讀完之後，做了一個作品。啊，我今日才知影啊，這這件作品獲得了以色列一個系列大獎的提名，有可能啊，我是覺得也蠻好的，這年輕藝術家。等下我會介紹咱吳義珍的作品。另外，咱嘛透過電影的方式哦，來邀請台灣社會的人來了解啊白色恐怖，了解轉型正義。咱這擺彼个每一年攏有一個人權影展哦。啊，我會感覺講吼，這個這個影展呢，就是講咱透過電影這個媒介，讓更多人哦，他不需要覺得說哦，我今仔日來說教。各位知道，咱咱這個年歲的，我還不喜歡說教，更何況年輕人，啊，所以我們就用藝術的方式，讓他們先透過這樣的一個邀請來認識議題。所以，咱這擺這个方式哦，我會感覺講，咱毋是予𪜶對電影院看電影，所以我採取的方式就是，除了佇咧台北佮高雄的戲院演出以外，我共所有的影片買公播版權。所以，任何的團體、佮學校，恁若有興趣欲開始推廣人權教育，你就會使來共我申請，我會共片影片送去予你，你就會使規劃你家己的人權影展。所以咱今年佇咧全台灣，因為你若欲咱若靠公家機關要在全台灣走透透，其實有困難，而且你也不知道到底需求在哪裡。但我們現在是由下而上，就是你感覺你有興趣啊，你有需要啊，你提你的企劃來，啊，咱來討論欲用啥物方式來辦這个影展。所以今年咱佇咧全台灣有60場的無仝款的影展，佇咧各個鄉鎮，啊，就是攏像咱這擺這種啊獨立書店啊，抑是這个 NGO，抑是學校，大家來辦。所以咱就會使共有限的資源發揮到最大的效益，得講讓各地方種子開花，啊，都可以成為我們重要的人權教育的重要的一個夥伴。所以用這个方式，其實咱今年有足濟足濟團體啊和咱合作，所以這就是哦，佇咧北中南東啊，今年上蓋幸運的是，咱今年到較去到馬祖哦。有去到馬祖，就表示講，欸，開始，佇咧這个所謂金馬地區哦，開始有人在關心這個議題。另外就是我拄仔講的，咱這擺有一个所謂的不義遺址，啊，這个不義遺址的藝術厝，不義遺址這个物件，一般人欲聽這不義遺址，感覺講這是啥物鬼？有的人感覺講哦，這個很抽象，而且伊講啊，這是欲創啥？所以，人權館得透過咱的內底的研究，去了解足濟所有的檔案，去查出講，咱个全台灣除了綠島佮景尾，抑是啊，咱這擺最近發現一個，就是較早調查局佇咧安坑，叫做安康接待室，彼就是較早美麗島事件，遐个所有的人攏去掠去遐調查的吼。彼个完整做完整的，因為本來欲把它廢棄掉，哦，我們現在也看到了那個非常完整的彼個空間，哦，還有啊，在啊，譬如講，大家若住高雄的哦，鳳山，彼个叫做，阮較我因為我住高雄，我細漢時陣就知影高雄有一個明德訓練班，哦，彼个地方較早叫鳳山海軍招待所，彼是較早海軍在正對海軍內鬥時期抓的海軍政治犯的刑求場域，咱這擺把它歸類是不義遺址，所以佇咱全台灣其實有足濟所在，所以人權館這邊佇咧2015年先調查，初步盤點有45個位，這擺促轉會目前已經盤點出來，上起碼有87位啦，所以佇咧咱全台灣是這擺開始欲好好來保留，哦，這保留無一定講愛完整，哦原封不動，是講咱愛記得這件事情，哦，所以欲按怎記憶這個代誌，當然有足濟方式，哦，我會使舉一个例哦，各位若有機會去歐洲，其實這個就有一个計劃，閣對德國開始的，叫做絆腳石計劃，就是一个藝術家，伊吼用磚塊，用彼个類似一個金色的磚塊哈，在石頭上刻下，就比方說一九四五四幾年啊，在這裡面曾經有一位遭到納粹屠殺等等的，他在街道上用這個絆腳石，所以每一個人行來會去停下，被絆到，絆到呢，你就要彎下腰去看這個絆腳石。他是要讓所有人都要駐停留下來，去看這個歷史，同時你也要謙卑的彎下腰去看面對這段歷史，要讓大家不要遺忘。所以這個要保存歷史記憶有足濟方式。啊，所以這絆腳石計劃本來開始佇德國柏林開始啟動，這擺已經跨越到德國境內，在很多歐，因為看咱剛知影納粹是跨越德國佇其他歐洲所在，吼。所以我的意思是講，重要是欲按怎保存記憶，欲按怎予現在的少年人會使了解講，較早遮曾經發生過一寡侵犯人權的代誌。所以當初時鄭部長已經希望講，咱會使好好來推這個議題，予咱台灣社會了解講，其實咱佇生活的區域當中，足濟足濟人權侵害的代誌。咱會使了解講，我們要怎麼樣子體認說當年這些人遭遇到這些傷害，我們才能夠珍惜咱這擺的民主人權。所以彼陣我嘛是邀請著遮的藝術家，大家共同來思考講，啊，這個議題咱欲按怎予社會人了解？各位欲了解講，其實欲和藝術家合作，毋是一件簡單的代誌，因為藝術家攏足有足有個性的，吼，逐個足有想法的。啊，所以你欲和伊溝通這個代誌嘛是應啊，其實需要很有耐心。另外一個部分就是講，因為欲按怎委託藝術家做作品，這件代誌，若你若無事先溝通的清楚，其實反勢會達到反效果。我舉一個例，吼，2009年時，其實佇咧景美彼陣猶未成立的，彼陣叫做景美文化園區，吼，彼陣是馬英九拄仔執政。馬英九的政府伊的想法是很簡單，就是這個園區要趕快把它去政治化，所以當初的規劃是欲希望把它變成另外一個華山文創園區。所以他們就找了很多的藝術家進駐，所以當年其實像那個雲門舞集，雲門也曾經在那裡租過場地，他們也進駐在很多藝文團體攏佇內底。啊，𪜶當這時就想講，啊無咱叫這個藝術家來做創作，結果𪜶邀請一個裝置藝術家叫做游文富。佇咧咱恁有機會去咱景美吼，景美有一個景景景美還有一個很特別的地方，毋是佇咱的看守所爾，遐閣有一個汪希苓特區。各位若知影江南案，較早1984年台灣發生一個江南命案，彼陣就是咱台灣的情報人員去美國刣死美國的公民劉以良嘛，吼。啊，因為這件代誌鬧得很大，蔣經國需要對美國政府交代，所以就起訴這個汪希苓，吼，這個當時的情報局的局長。但是汪希苓毋是含所有政治犯關佇咧仁愛樓的，伊閣另外去起一間若白裝的，吼，佇遐有套房哦，拜六禮拜家屬閣會使去內底看，所以恁有機會會使咱人權館看彼個汪希苓特區，彼是一個足特別，這也是一個非常好的諷刺的人權教育啦吼。結果，彼個2009年，所以𪜶這遐較較彼陣的時代，彼個政府的官員其實攏搞不清楚什麼叫轉型正義。𪜶邀請這個藝術家佇咧汪希苓特區，叫這個藝術家去揣摩汪希苓渴望自由的情形是啥物款。哇，這件代誌不得了啊！一寡政治受難者去共抗議嘛。上蓋激烈就是彼陣的施明德的太太叫陳家軍。伊就啥油漆吼，去破壞彼個作品，所以當時就引發了政治受難者跟藝術家非常激烈的衝突。所以要怎麼樣做藝術也不是一件容易的事情。所以我一開始欲做這件代誌時陣，我上需要去溝通的對象就是咱的受難者的前輩，因為𪜶攏感覺這藝術家都亂搞。藝術家都是不知搞不懂狀況，就胡搞瞎搞，所以我要跟前輩們要溝通，所以我採取的方式，毋是直接委託藝術家進行創作，我不是徵件，我是徵人。等於講你提一個案子，我們大家一起來，我就啟動了一個真人計劃。我就是這個計劃是講，我這擺有一個創作計劃，你若有興趣的，你來和人權館做伙。這個創作計劃要有4個月創作計劃，就是你要跟所有藝術家要共學啦。因為我無希望講，因為你完全無了解白色恐怖，啊！你做一個作品，我委託你作品，我到尾來講袂使，你敢講你干涉我的創作自由？所以所有的藝術家從零開始，那我們大家一起共同來認識白色恐怖。所以如果咱有一四個月共學計劃，就是藝術家，咱甄選完之後，他要跟着我們一起上課。我們有5天4夜的課程完之後，每個禮拜還會有一個陪伴計劃，就是我佮受難者、佮一寡老師，啊，做伙成立一個陪伴社群。這個藝術家有隨時有啥物問題，比方講伊看無檔案，啊，伊欲去訪問受難者，啊，咱才會去協助伊。啊，彼5工4夜的課程是足密集的，愛予𪜶了解啥物叫轉型正義，啥物叫白色恐怖，去帶𪜶去無仝款的不義遺址去踏查、去了解。所以彼個過程當中，其實對這個藝術家改變足大的。𪜶有的人足臭屁的，拄仔來感覺講伊足捌的，但是越學越謙卑，認為自己對歷史不足。所以彼個過程當中，當初是一開始的時陣，足濟人感覺講這個計劃已經袂成功，因為咱予伊足少的創作費。其實伊若欲交差了事吼，其實也蠻容易的。但是這個過程，我們也看到說，其實這些年輕人是真的很有心。雖然他們不是什麼線上很有名的，但是他們透過這個計劃，其實參與咱這四個月，規個人攏改變。所以這個過程當中，這個藝術家毋若是共交出一個作品，咱透過展覽巡迴了。咱若講人權館若是一個中央廚房的話，𪜶幫我們做了不同的菜餚，但是這擺𪜶變成咱人權館合作的大廚，𪜶還在持續做創作，所以這擺和我們就變成一個合作規劃，所以咱共這2年的這個藝術創作的作品，把它轉換成為文創商品。所以各位，這個拜六哦，咱欲推出這所有的無仝款的文創商品。哦，這少年人是愛做有創意的。譬如講，有兩个奧美廣告的年輕人，𪜶吼猶未來參加這個計劃當中，根本毋知影啥物叫白色恐怖。因為對那樣，他們這是天龍國的天龍國，他們也沒有參與過任何什麼社會運動，也不了解這議題，純粹就是一個廣告。但是因為上完了這4個月共學課程，要受到足大的衝擊，所以尾仔啊，因為咱今年的不義遺址的創作的主題，講面對這麼困難的議題，你欲按怎和社會溝通？所以尾仔想想會講，巧克力是咱生活當中最常被拿到的，咱逐个人攏會習慣食巧克力。𪜶特別去屏東去揣彼个100%的純巧克力，去做成不義巧克力啦。每一个巧克力攏是無仝款不義遺址的空間，好，然後它那個包裝紙底下就會介紹每一個不義遺址的歷史背景，然後它要讓所有人不僅僅是視覺，你要讓你體驗彼个味覺，那個又苦又澀，彼個感覺來讓大家了解到當年那個不義有多麼不義哈。啊，現在這年輕人的這個作品，就其實傳達很多，我們其實用說的也不一定能夠說清楚，類似這些東西哦。所以咱今年啊，這個拜六咱就共這個作品，哦，用本來是一個展覽，轉換成為這個作品。啊，這就是這個藝術家開始跟我們合作。另外，咱共一寡不義遺址的這個展覽的物件，共變成要去校園裡面進行教育推廣的教具。譬如講，咱有一個啊，變成一個桌遊，啊，這個桌遊內底有足濟，你透過桌遊，你就會使了解我拄仔講的，咱較早白色恐怖彼個軍事審判的過程。啊，這種透過遊戲當中去認識歷史，咱這馬啊，今年嘛會做這項代誌。所以這個藝術家這馬變成和咱合作的對象，變成咱的大廚哦。而且我感覺較感動的是講，𪜶感覺講𪜶他們學的不夠多，他們現在還希望能夠讓館方有沒有更多的機會，讓他們可以再接觸更多議題。所以這個態度和較早一開始無仝款。所以這是我是感覺講，對我來講，伊做一個咧學校教冊，我攏希望講，咱做每一項代誌，都不是只是一次性的放煙火，哦就結束了，而是讓這些東西都可能有機會留下來。所以我現在做的東西，就是講，毋但是𪜶替咱完成一個作品了，咱嘛要替台灣社會邀請較濟足濟這個人才投入人權議題的創作。未來𪜶會持續會在這邊持續在做不同議題的創作。所以，譬如講，今年有過來創藝術家哦，咱頂禮拜佇咧台大的水源校區辦了一個伊的音樂會。這個幾個藝術家其實攏足少年的吼，𪜶就是去看檔案了解講，根據頂禮拜十一月1950年的11月27佮28，是台大佮師大的學生予槍決的日子，大規模台大師生、台大師大師生被槍決的日子，所以他們特別選在台大水源校區來做一個音樂的表演。啊，彼個過程裡面，水源校區，現在先經歷水源校區，水源校區較早毋是台大，較早是國防醫學院、國防醫學院的校地。國防醫學院當年政治犯哦，其實各位知道，當年被槍決要領屍這件事情，對足濟家屬來講是一個困難的議題。一方面，領屍愛付要繳錢啊，彈哎呀，你彈孔要錢，領屍要領屍費。第二個，有的人伊感覺講這對有的驚予厝邊隔壁知影講，阮厝是政治犯。另外有的是只身來台一個人佇咧台灣，足濟一寡外省朋友，所以足濟的彼個政治犯槍決了後，3工內若無人領屍，伊就會送去國防醫學院泡福馬林，泡福馬林。3個月內無人領，就變成國防醫學院大體解剖的教材。所以對足濟人來講，這是國防醫學院一個足重要的歷史。國防醫學院在曾經發生過一段故事，就是解剖的過程當中，發現這份解剖的屍體是咱國防醫學院的學生。後，彼單代誌佇咧國防醫學院引發非常大的爭議。所以今年這個藝術家看檔案、了解檔案，花了8個月時間了解檔案之後，就在那個地方上個禮拜做了一個創作。所以我就感覺講，咱開始去讓這些年輕人接觸歷史的過程當中，透過不同的藝術創作方式去再現歷史、保存歷史。啊，所以我是感覺講，𪜶這個人就是以後就變成，毋是單咱這個真咱這個一個計劃內中的一個作品的創作者而已，他成為參與我們未來在推動啊向下扎根、推動人權教育重要的合作夥伴啊。所以，這種工作的方法，我嘛是用佇繪本的這個所在啊。其實咱台灣哦，我是感覺講咱台灣缺乏本土的繪本，哦。我看足濟老師啊，抑是爸爸媽媽攏會編足濟繪本，但是咱爸爸媽媽講的故事可能是有馬丁路德金恩啊，有曼德拉，但是可能無鄭南榕，無這个其他咱台灣的這个前輩，所以我嘛用這個仝款跟團隊這個構想，哦，邀請一寡做人權繪本創作的人，所以咱期待今年年底佮明年有咱本土的繪本。其實咱的本土的繪本目前和白色恐怖有關的有兩本，就是彼個坐佇遐彼個吳益政啊，吳益政其實就是哦，咱這馬有兩個足重要的，佇咱人權館咧做見證導覽的一個蔡坤林前輩。大家知影蔡坤林前輩是咱較早細漢讀《王子》雜誌。王子》杂志的发行人，啊，啊，另外一个陳清生前輩，伊是一个馬來西亞的僑生，伊咧成大台成功大學讀冊時，無端被捲入變成政治犯，啊，所以義珍就是用𪜶兩个故事做成繪本，啊，這兩本繪本對我來講是咧做人權教育足重要的，欸，這嘛是啊啟發我說應該要有更多本土繪本的原因，就是啊，因為對我來講啊，真實的故事最有力量，而且因為咱若咱講咱家己的故事，更能夠讓我們的年輕朋友有感同身受，知道這些議題的重要性。所以，因為兩個前輩攏佇咱的人權館咧做導覽，所以咱這幾年做彼个繪本工作坊的時陣吼，攏阮攏請老師吼講這個這本繪本，講了了後，男主角就現身啊！啊，男主角現身了，男主角就帶這个小朋友去看咱的園區，了解這个白色恐怖。較早足濟人共我講，較早共我提醒講，人權館是兒童不宜，但是我感覺看我們要怎麼教啦，吼。所以咱用這个方式，就讓他們啊走進園區，啊，咱給小朋友每一個小朋友一支 iPad，所以你若聽，你若翕，看你聽著啥，看著啥，你就翕，啊，這麼拍完之後，回到教室裡面，你再把你剛剛聽到、看到的故事再做分享，哇，你就會看到小朋友有完全不一樣的一個看到的視角跟他分享的故事。所以，咱若講教育要從小做起，也就是要從小讓他們知道，人不應該這樣被對待，啊，人權的意義啥物貨，啊，所以有這個繪本其實足重要，所以咱用這個方式，咱嘛期待吼，啊，今年咱閣有去，所以咱舊年佇咧2019年時，有辦一個兒童權利公約30週年的特展，就開始佇咧人權館開始講兒，邀請兒童來參加人權館的啊，談兒童權利，而且，因為18歲，佇咧聯合國的規定，十八歲以下就是兒童啊，所以咱佇咧彼個單元裡面閣特別介紹台灣白色恐怖的兒童。你感覺較早的政府足惡質的？較早有的13歲、14歲，嘛是成為政治犯。閣有哦，咱2年前過身的一個紀錄片的導演叫做洪維健，伊是伊伊佮6歲進前，伊是和媽媽做伙佇咧共佮大漢，啊，就是媽媽爸爸媽媽入獄，他就跟着入獄。到了6歲，奶奶才把他帶出來，啊，在幼兒園教書啊，這個上課。所以這個故事其實是對足濟人來講攏無了解吼。所以咱嘛是透過彼個展覽，予咱台灣社會這小朋友了解講啊，這个國較早的這個，而且咱共這个人權兒童權利公約這54條，用啊變做16个故事，啊邀請16个插畫家來畫這十六十幾條吼，啊這若順利的話，明年的1月吼，咱這本冊會使上市哦，咱會啊，這我對我來講，這是一個真好的教材吼。另外啊，因為時間關係，我閣來大家分享一個，對我來講，我感覺足有意義，特別是講對一個佇咧學校教冊的人來講，這對我也有足大的鼓舞啊！吼，就是講，阮這馬啟動一個叫做校園白恐地圖計劃。這個地圖計劃就是講，要怎麼樣透過藝術進入校園。各位攏知影吼，佇咱台灣是按怎白色恐怖的代誌，足濟人無了解，因為咱的歷史袂講嘛。咱的歷史是，佮李登輝總統以後開始有二二八嘛。啊，二二八講完一句之後，就白色恐怖嘛，白色恐怖一句話之後，台灣就解嚴了。到底發生了什麼事，咱攏一無所知。所以，咱對足濟這段歷史，其實大部分的人攏無了解。而且，佇咧其實佇咧學校，你會感覺教育體系是相對來講非常保守。𪜶定定會以教育中立的理由，講這件代誌袂使講。但是這種實際上是非常去政治化。我定定佇咧足濟場合講，去政治化是最政治的。去政治化是一個非常高度政治的行為，就可能你都不要談政治。可是這個社會哪有不談政？所有議題都跟政治有關，所以就變成講足濟學校，若聽著白色恐怖，𪜶就無愛。所以較早足濟老師為著欲打破這個框架，受傷，直直身體遍體鱗傷啊！啊，阮有熟似一個做好的朋友，霧江國小的翁麗淑老師，伊當帶小朋友去鄭南榕紀念館，嘛有代誌，所以變成較早攏是變成是老師欲談轉型正義，欲談白色恐怖，變成都是老師們個別的責任。我感覺這項代誌是無法度按呢做，所以對我來講，這是國家的責任，但是欲按怎突破，這嘛應該好好想。所以，阮咧去過程過較早面對的問題是兩，大概有兩個大的問題。第一個問題就是學校的阻力，學校阻力包含校方佮家長，𪜶會感覺講哦，你這你，像我較早，我較早猶未去人權館進前，我是佇咧民間組織叫台灣民間真相和解促進會的理事長。啊，我因為用學者的身份去學校演講，彼老師第一句舉手講：老師，你是毋是民進黨的？對𪜶來講，講轉型正義就是你佇咧含你咧替特定的政黨咧服務，所以攏愛花很大力氣跟他們講說，這是我們大家共同面對的問題。所以學校行政不支持，這是一個最大的阻礙。第二個是學生無感，學生感覺啊，彼個過去，彼離我足遠的，和我無啥物關係。上起碼我是講啊，恁較早的時代有夠可憐的，啊，阮這擺已經毋是啊，啊，大部分攏是這種反應。所以欲讓年輕人有感，所以阮這擺就啟動這個校園白恐地圖計劃，其實是來自於舊年，各位有知影一本電一一部電影叫《返校》，返校的發生的場景就是佇咧學校嘛，所以咱就趁彼個風潮，咱佇咧舊年啊戒嚴70週年彼工哦，5月17，啊5月19彼工。公布一個校園白恐地圖，咱看過檔案，所以真上重要的佇遮嘛，咱透過真檔案裡面就去盤點出，至少現在有限的檔案裡面知道，發生在校園裡面的白恐事件，至少全台灣有100多所，有的國小的老師啊，抑是高中、大學攏有，包含咱講的台大、師大、東吳、東海，足濟校攏有。所以咱就公布這個地圖，邀請老師，你若對你學校的歷史有興趣，哦，你現在不要去認識什麼大的歷史，你現在從你認識自己學校歷史開始，這樣就比較能夠貼近自己身邊嘛，哦。所以阮公布這個地圖，邀請所有的老師，你若有興趣，你來和阮聯絡，咱會使帶請講師，這個講師有法律背景的、歷史背景的，有啊這個藝術背景的。像我拄仔講的，這个藝術家嘛，變成咱的講師。啊，啥人有藝術家的講師，就是講這個白恐計劃有兩階段。第一個階段就是，這個老師你若有興趣講欲予學生仔知影家己的故事，咱會帶，咱會帶著檔案去幫你啊，協助你怎麼樣認識自己的歷史。那學生如果有感覺、有興趣，那就進入到第二個階段。第二個階段就是學生你認識的歷史，那你要用什麼樣的方式來捍衛自己的歷史？所以你就選擇不同的藝術創作模式。所以啊，目前為止，咱正和17間學校咧合作。這17間學校攏用無仝款的方式咧做無仝款的藝術創作，欲捍衛歷史。有的咧開始寫劇本，有的開始咧寫小說，有的開始咧做展覽。這樣的計劃目前已經完成的有好幾所，包含我拄仔講的台大學生。台大學生𪜶這馬做的這個展覽佮這個計劃，我頂禮拜聽𪜶講，𪜶這馬和台大的校史館已經講好啊，有可能共𪜶做的這個物件囥入校史室內底。啊，所以這個變成講，這是學生自己用自己的力量，所以我們既不說教啊，也不會讓他們覺得說這件事情好像跟他無關哦。所以，咱用這个計畫，我希望哦，因為我這馬後禮拜欲邀請目前佮咱合作的這个學校，欲開一个共識會議，哦，欲逐家討論看明年哦，𪜶欲用啥物方式。我這馬了解的是，有的同學欲做欲做展覽，吼，有的同學欲寫劇本，啊，有的同學欲讀劇，啊，有無仝款的方式，啊，所以就講，𪜶攏咧讀家己的歷史，要去捍衛自己的歷史，啊，所以現在跟我們合作就遍及全國各地，所以你會了解講，欲予這個白色恐怖的歷史，予更多人了解，就從在地做起。所以講，這擺講就講歷史鄉鎮化，欸，這个概念就是按呢，就講回到自己的歷史，回到自己的故事，講自己的故事。我想這個樣子最有機會讓同學們感同身受。所以目前，譬如講蘆洲、三重，足濟的學校，這擺攏開始欲進行。所以，阮年底欲討欲討論這個合作計劃，是講有可能明年這17間學校，除了佇咧家己的學校有這个演出佮展覽以外，咱共這十七間學校的所有的作品攏邀請來國家人權博物館，咱欲做一个年度的成果展，讓所有人了解到這些學生用自己的力量怎麼樣子去保存歷史、捍衛歷史記憶。所以這个計畫對我來講有真大意義，就是講我們好不容易有辦法去突破校園這個框架，因為108課綱上起碼講轉型正義已經納入課綱，這歷史的課啊，哦，這毋是這這个不再是我就共足濟學校老師講，人權館是作為你們的陪伴機制，這个該去彼个屏東，哦，𪜶咧整个莊莊跤內底吼，發生的那個政治案件裡面，就鄰居、叔叔伯伯、什麼親戚都是受難者，所以那是就影響非常深遠。所以你若共這個故事講講的，你會較了解講啥物人、啥物人、啥物人、啥物人攏有關係。所以，阮有一擺，毋是佇咧校園裡面講這件代誌，是佇咧廟埕仔講這件代誌。你會感覺講啊，𪜶逐家攏很有感，因為彼就是𪜶發生的代誌。但是較早彼个時代，逐家攏歹毋敢講，無方便講，抑是講毋知影，無想欲予人知影。但是慢慢啊，咱透過這个方式吼，開始用自己在地的力量吼，我覺得這樣子這個議題較近。你不可能光靠一個國家人權博物館來做所有的事情，而是要邀請這些夥伴，大家一起來努力。這跟我剛講的人權影展的聚落概念一樣，大家要共同讓更多人能夠加入。啊，這另外就是，咱這擺開始要培養這些人權的兒童尖兵啊，所以咱嘛開始培養這個兒童的導覽員，怎麼導覽人權館。啊，會開店裡我嘛感覺足感動。這個現在小孩子哦，我感覺咱攏較早的囡仔人，咱感覺攏較早攏講囡仔人有耳無喙吼，所以莫捌傷濟。但是對我來講是講，啊，欲按怎予小孩子從小認識到說，做一個人怎麼樣被當人對待。咱既然這个話講得足簡單的，伊欲做，咱在社會到處看到很多很多非人的狀態嘛。譬如講，啊，咱這擺漁工、移工，佇咱台灣社會可能還是過着很多不像一個人過的生活，所以，咱欲按怎予這个小朋友了解這個代誌，我嘛是像拄我講的吼，予這个小朋友，毋是從概念出發，先予伊有感覺出發，所以咱帶𪜶去了解這个無仝款的空間，這空間會使講故事。所以吼，我感覺，是啊，我會感覺講足感謝這个政治受難者來講，若無𪜶的努力吼，這兩個園區是無可能保留落來。我拄仔講，較早國民黨的時代是欲共轉型變成文創園區，綠島曾經要把它改成這個，啊，有的有一度要變成發電廠，好，一部分那有一次還要變成觀光的大飯店。所以對來講，東西要把它這些東西把它做銷毀，所以沒有政治犯的努力，無可能保存。但是，就是咱有一个前輩叫陳孟和，前輩吼，伊因為伊較早關佇綠島時，伊是美術系，啊，伊佇當這時是專門咧負責翕相，所以伊留了足濟足濟相片。若無伊這个相片，咱無法度復原。所以當伊佇生前也是最重要的推手，就是透過伊的記憶、佮相片，共這綠島的園區重新做一些復原，才有辦法讓這個空間可以說故事。所以有一句話伊講：先共空間保留落來，故事較有法度囥落來，故事才有辦法放下去。所以有了空間，其實就可以講故事。所以咱予這个小朋友進入到園區裡面啊，啊，咱透過導覽工作坊，這个老師去帶，啊，予𪜶去了解講，啊，這個過程，這個故事，各位看到第三張這相片，這我我我剛看的時候，我就感覺這個小朋友，這個小朋友才5歲爾，啊，伊伊伊因為媽媽帶伊來嘛，啊，伊講伊嘛欲做導覽，哎，童言童語嘛，啊，伊伊伊什麼？大概講啊，尾啊，如果你要跟大家介紹的時候，你最後的結語，你要用什麼話來作為結語？啊，所以各位看到這樣，我會以為瞎說這個失去自由很痛苦等等。這個小朋友貼一張白紙，啊，老師問講啊，為什麼你貼個白紙？他說他無言啊，他沒有辦法用言語來表達。我想哇，實在是很厲害哈。所以我對我來講，我講哇，這個，我想在他的生命當中，就是這邊落下一個非常重要的記憶。所以𪜶這個過程當中，𪜶因為阮這個工作坊是為著舊年11月20彼個兒童展的過程當中，欲培養這個導覽人員，導覽小小導覽員，除了導覽園區以外，閣導覽彼個展覽。啊，所以我拄仔講的，這個咱的邊仔這張這張相片就是陳清生前輩拄仔講的男主角吼，也出現愛共大家講故事按呢吼。啊，所以𪜶這个同學非常有感，尾仔吼，真好笑的是，這个小朋友啊，這是這小朋友做導覽員吼，𪜶尾仔吼，咱年初不是發生疫情，所以林環館被迫要閉園，無法度入去。所以這個展覽我無法度有人看，啊尾仔開放了，就稀稀落落，因為逐家攏無敢無啥敢出來。這群小朋友真正有夠趣味，啊，𪜶𪜶尾仔這群小朋友其實是有𪜶有成立一個社團，𪜶主要就是一個爸爸媽媽成立的社團，叫做兒童文化研究社，啊，就是專門在研究兒童的。因為爸爸媽媽這一方，啊，𪜶逐工攏和媽媽、爸爸媽媽做伙來嘛，啊，𪜶就感覺足奇怪，恁這個大人攏欲研究小孩，所以𪜶這群小朋友就自己成立了一個大人思想研究社。那大人思想研究社創設的第一個主題，就是如何理解大人善意的謊言。因為大人攏常常講啊，這苦瓜這甜的吼，你聽這，所以他們都覺得大人都用糊弄的方式，都不知道說小孩是一個權力的主體，你們不要用這樣方式來騙我。所以他們小孩從小就非常有自主性，所以𪜶經過這個活動了，𪜶就感覺講，這個展覽應該要有足濟人知，所以𪜶就20個小朋友吼，有拄仔講的6歲，有8歲，有12歲，他們就聯手一起開會決定講，咱來寫一張批，予蔡英文總統，用總統的高度來叫台灣社會人來看這個展覽，所以就聯手寫了一封信哦，啊，我今天沒有帶過來，然後不會寫字的就畫畫畫圖，就有一張很長的信就寄到了總統府，還有這裡面還有包含這一個啊，後來小英總統就接到了，所以在今年的6月，小英總統就特地來看了這個展，好，那也由這一群小朋友來幫他導覽，啊，導覽導覽之後，哦，這個這這群小朋友因為童言童語啊，你若有機會上 YouTube 也會看到彼個有一段這個新聞影片啊，𪜶閣會問，𪜶攏做功課的哦，閣問蔡英文講，你是按怎說服恁爸爸媽媽予你參與政治？逐家攏感覺參與政治是一個困難的代誌，你是啊？你是你你是按怎說服你爸爸媽媽參與政治？類似，閣有同學吼是比我較厲害，全程用台語問蔡英文總統。吼，是咱在座這個義珍，伊毋單是有創意啊年輕的繪本的創作者，伊嘛有一個劇團啊，叫做夾腳拖劇團啊。那𪜶𪜶舊年就是共蔡坤林前輩的故事改編成舞台劇啊，𪜶頂禮拜拄佇咧台中演出吼。啊，而且另外閣有咱委託這個易真寧創作陳清生前輩說好不要哭的這個舞台劇吼，啊，伊個這兒童劇吼，啊，而且𪜶今年閣有一個劇是叫慢慢吼，談台灣的整個台灣史吼。啊，我知影𪜶嘛是開用母語吼，來做一寡這個教育，所以這些年輕創作者是非常有心吼，想要在這個議題上去看。啊，後禮拜咱人權館會推出一個動畫影片，是咧談咱我這馬講甲哩哩啦啦的這個議題，就叫做浩浩的台語課。我是邀請今舊年金馬獎的最佳動畫的導演叫做王登玉，大家若看過伊，伊舊年得獎一個金魚，也是真有名的吼。啊，我邀請伊做這個影片，啊，後禮拜推出。啊，做這個片，毋單講台語的問題，吼，咱因為這馬其實咱的母語消失的問題非常嚴重，吼，不僅是台語，咱看到非常多的在本土語言正在消失當中，所以各位若有機會哈，較咱做推廣哈，予咱更多人了解吼。啊，這邊咱會共彼個新住民的語言的問題啊，囥佇咧內底吼，大家了解。啊，這是王登玉導演。另外，文學對我來講嘛是一個真重要的一個方式吼。所以咱今年出版一個白色恐怖的小說的小說選。啊，頂頂禮拜已經宣布𪜶得了這個國際書展的最佳編輯獎啊，得啊提名啦，還提名還沒得，還沒得獎。那阮就是感覺講，透過小說吼，可以把沒有辦法說的，透過文學的方式把它說出來。所以你會感覺講，因為較早彼個時代，其實你會了解講，佇咧白色恐怖時代，欲寫白色恐怖的是無簡單的。所以，咱這擺會使講啥，怎麼要講什麼就講什麼，反而那個創作的過程當中，不會有太多太多的想象。在那個時代裡面，要在那個不知道怎麼說的方式當中，要把話說出來。你會感覺講有非常多的文學作品，其實都精彩。而且這個東西對於教學現場足濟老師來講，是一個足好的做伙文本。所以這本冊吼，這我嘛共大家分享的，對我來講吼，這嘛是咱公家機關一個足大的問題。我為著這本這套冊的出版吼，和阮的會計主計爭執了大概將近8個月。因為對我來講，咱較早的出版品，政府出版品，無啥人欲看，無啥人欲看的有兩種原因啦，一種問題講，因為攏講攏做啊足死板，另外一種問題沒有通路，因為你只有在五南書局、三民書局才能夠看得到政府出版品。對我來講哦，一個公家機關那欲出版應該有兩個足，對我講兩個足大的目的。第一個就是講，這本冊，以從公共性的角度來講，它太重要了，即使賠錢也要出。這東西是國家要做的事。第二件事情是說，很多東西要跟社會溝通跟對話的，那你一定啊，政府有扮演這樣的角色的話要出。但是就用這種出版品，你如果按照原有的出版方式，絕對無可能出版。所以我這邊采取的方式是和民間出版社出版合作，所以我就透過和這個春山出版社一起來共同推這本書。因為較早的冊時咱無啥看，因為咱較早攏用委託的，委託了這出版社出版了，彼就無伊的代誌啊，好歹彼是恁兜的代誌。但是這擺你若合作出版，出版社愛付成本啊，所以伊愛想盡辦法愛共這本冊賣出，所以就愛用盡所有的力量，要怎麼樣去推銷這本書。所以這本冊，這套冊雖然四本，成本愛1000箍，但是這套冊是這擺人權館上暢銷的冊，是所有冊的幾若倍啦。哦，阮另外有一本冊是周婉雅老師寫的《轉型正義之路》，彼本冊嘛足好看，但是阮咱是用委託的，到這擺500本都猶未賣出，足可惜的。咱一直在用盡一切力量要去推廣，很多人就是買不到書。當然，我們現在人權館已經有這個博物館商店有在賣書了。各位如果有機會，每個月10號、20號可以，我們都打7折可以嗎？但是這本冊佇外口的通路的攏人攏揣無，就足足足足歹銷的就是問題。但是這本冊因為佢在足濟所在攏會買，所以各位想看這這這這套冊這擺賣幾套？這擺已經賣3000套，比咱所有的冊加起來閣較濟。所以這是咱這擺公家機關一大問題。我知影足濟朋友若，因為我毋是公務人員，我是入去到公務機關才知影講，很多公務體系的很多運作其實一關卡一關哦，會讓很多議題沒有辦法推。但是這個東西其實就要突破了啊，所以就要跟主計溝通，不是沒有法可以做，只是他們不願意做，因為他們認為，伊攏感覺講我會圖利廠商啊，因為你和民間出版，你會不會圖利？但這個東西其實只要你想清楚一個怎麼拆賬的方式，事實上是可以解決。但是，所以我感覺講，這是我做一個政治學者，一個足足足無奈的所在，講咱這擺台灣的整個治理方式哦，是一個防弊的邏輯，毋是創新的邏輯。伊攏是感覺每一個人可能會做歹代誌，所以主計治國，哦，我感覺是正確的，因為所有代誌若無主計若無通過，攏無法度做呢。所以我講我為著這件代誌，和主計討吵架吵了8個月才吵出來。但現在這個模式已經成為其他博物館、其他的文化單位想要嘗試的一種新的方式。無你議題送袂出去啦，你無透過民間的力量，你送袂出去。你去三民書局，你較濟三民書局嘛，無法度去共這冊的能見度被銷出去。啊，所以阮這幾年嘛是透過無仝款的這啊，這本冊是咱啊做高醫生前輩的繪本，啊，這嘛是我拄講的是真好的機會來做吼。這擺幾點啊？我有講傷濟無？幾分？9點17分。9點17分，啊，時間過啊呢？未未未，到9點半。哦，到9點半哦，差不多。好，按呢我緊共啊，這結束吼。啊，另外我是感覺講，咱除了這擺博物館這個機會外，對我來講吼，我是按呢想啊，可能博物館它不是只是一個機關，它應該是一個平台，它可以連接 NGO，所以我啊，咱今年咱今仔啊拜咱有機會，咱來人權館，咱邀請23個團體，欲辦一個書展啊，那佇咧人權館，那人權日的書展。另外一個方面就是講，咱怎麼樣透過這個平台和學校有更緊密的結合，所以咱為舊年開始，和台北藝術大學的合作，𪜶每一年會開一門課，校本部的課程。這門課的主題欲和每一年的綠島人權藝術季的主題連結，所以這門課上課的同學，第一學期的學期結束，咱會為同學當中選3到5組的同學，𪜶來進入下學期，要進入綠島進行創作。所以，咱的綠島藝術季除了線上的藝術家的創作品啊，咱今年佇綠島有5件作品是北藝大學生的創作品。其實你從𪜶的創作不比現在職業的學生來得差。所以等於講從校園一做一個藝術家在養成的過程裡面，就讓他認識白色恐怖，就讓他認識人權議題。哦，所以透過這樣的方式，就是每一年啊，就會有北藝大學生的創作過程。啊，那咱另外很多人攏講講啊，恁攏人權館攏咧做北部，攏無來咱南部，所以我為舊年開始就佮成功大學合作哦。所以成功大學每一年佇咧人權日前後，這馬嘛是還在進行吼，就是會有一個台南國際人權藝術節。透過台南國際人權藝術節，就是會使講，譬如講咱北部一寡新的作品，抑是講南部的一寡年輕的創作者，透過這個藝術節的方式，可以帶領大家來討論議題。大家人權日前後，所以𪜶邀請是講用成大這基地，各位知影台南有足濟博物館嘛？台灣文學博物館、台灣歷史博物館，吼，啊，這馬閣有台南美術館，吼，啊，這馬我閣邀請𪜶閣和台南大學、台南一中、台南女中，啊，嘉琪女中，足濟頭這位夥伴，每一年來規劃台南國際人權藝術節，所以這一個平台你會使有機會，予這个創作者有機會來予演出。啊，你𪜶咧創作才會知講，毋知影講咱有機會予伊創，咱毋是講，哦，對我來講就是講，咱提供一個足濟機會予𪜶可以發表的園地。所以因為所以拄仔有講到，咱這擺人權館有一個人權教育補助計劃。較早政府咧做是講啊，我補助你就好啊，補助你去做。但是我感覺想法是講，毋是單單補助，你應該要有機會有去讓他有發表的園地。所以我這擺來講，所有的這些團體，他想要做創作，我們鼓勵他創作，可以請他來申請補助。他有好的作品，我們就邀請他到不同的這些地方來做表演，他就有可以表演的，可以展演的這個園地，就不會只是說，較早咱的公家部門攏感覺足消極，感覺啊，我無多做啥，我就補助你，你會使給你，那能夠成敗就是由你們自己。但是我的想法是說，如果建立這樣的平台，所以也因為這樣子，咱今年咱這馬佇人權館今年也正式推出了藝術生活節。所以每一年，啊，咱補助的團體、補助的地方政府，咱若有好的作品，咱會邀請伊每一年來這個園地發表。啊，所以這個機會，這個就會鼓勵這些更多的年輕創作者，他願意投入到這個領域裡面來。啊，所以這是咱啊，佮這禮拜五啊，這禮拜六禮拜，那大家若有機會吼，會使到人權館，閣有足濟活動。咱啊推銷者，這禮拜六2點，除了是政治受難者的成果發表會以外，7點半有啊謝明諺三重奏，有向陽老師、李明勇老師用台語念詩，啊謝明諺吹薩克斯風的這個三重奏演出。啊，佇咱的禮堂，各位若有興趣哦，啊，咱是透過這無仝款的方式，讓更多的連結啦，啊，所以人權館能夠做的就是扮演這個平台的角色，讓更多的夥伴能夠共同來參與，啊，所以藝術是一個足大的力量哦。另外，因為可能有人會問講，人權館應該做人權啊，毋單做白色恐怖，確實是啦，啊。因為我也知道，咱因為咱毋是白色恐怖紀念館，咱是國家人權博物館。咱的組織法內底，除了要處理轉型正義、威權統治時期的人權以外，我們要面對當代人權議題。所以正好，咱人權館，所以我定定講，人權是咱台灣行會出去的足大的力量。咱舊年2019年就去予國際人權博物館聯盟邀請，成為國際人權博物館聯盟的亞太分會。咱這馬是最重要的亞太推動國際人權的基地，所以咱就可以做很多不同的議題。所以今年咱就邀請15個移工人權團體，佮15個博物館，哦，有故宮的，有國美館啊，哦，一寡博物館的人一起有5個月的共學計劃。對我來講，因為我來自 NGO，較早很多 NGO 朋友吼，伊光要搶救就已經沒有時間了。他没有太多时间可以做社会沟通跟社会对话。博物馆的人其实也不太理解第一线的人权工作者在做什么，所以我就把这两群人把它聚集起来，经过5个月的共学，咱邀请這个人去高雄的旗津渔港去看這些庇護中心，咱帶伊去南方澳上船去看這漁工的處境，吼，共這个博物館人攏驚死，𪜶才知影講台灣真正閣有閣有這个人面對這个問題。所以這馬這這兩這這兩群人決定要在一起策一個展覽。明年8月，各位若有機會，哦，彼個當時，彼個時陣我已經無佇遐吼。然後你大家有機會先參觀人權館，明年八月會有一個這一群人共同策的移工人權展。我感覺這是有血有肉的展覽。這個啊，阮的我的想法是講，咱用這個展覽來台灣演出。予這所有的人共共同來參與以外，咱這擺用這個展覽去咱其他的會員國去展覽。咱是移工輸入國嘛，東南亞很多國家是移工輸出國。咱予伊了解這是咱台灣面對移工人權的問題。啊，咱按呢來進行國際交流跟對對話，我感覺比開一個國際研討會可能較有意義。國際研討會按呢送網英來，大家發表 paper 按呢結束啊。但是用這個展覽來對話，可能是真有意義。所以咱這擺佇咧東南亞吼有十幾个會員，啊，是無仝款的博物館的合作。所以用這個機會，咱會使做足濟國際交流。所以我的意思是講，其實這是人主動來邀請來，就表示講人權佮民主是咱台灣行會出去的足足足大的力量。所以咱愛珍惜，咱真正愛考慮講，我嘛共咱這個小英政府講，人權外交真的很重要。很多議題是中中國政府做沒有辦法，但是我們能夠那個能夠被看見的，就是人權。所以我常常出國開會時，有人講哦，你們是亞洲第一個這個平權國家，因為那個訊息可能比外交部每天每年做的這個訊息的量可能來得更大啊。另外這，這就是阮帶伊去這個海星啊，去去南方澳的相片。所以這15個移移工人權團體啊，對阮來講是真大的力量。啊，明年因為明年阮咧想講欲討論啥物議題，所以這明仔載我就是欲和十二个，阮明仔載欲做，明明年要做關於氣候變遷的問題，所以咱明仔載欲佮十二个環境人權的團體欲討論明年咱欲做啥物議題，啊，這就是這個想法。所以因為按呢，哦，我講吼，咱人權外交是足重要的，講咱，哦，國家人權博物館等於是亞洲第一個人權國家級的人權博物館，這個某一個意義上來講，也是一個很重要的象徵意義。所以各位毋知有看過一部電影叫做《竊聽風暴》，彼一部德國的電影的，當年一個德國國安局做秘密警察的彼個電影。彼个叫史塔西檔案局，彼個史塔西檔案局，這擺和咱人權館嘛簽合作備忘錄。𪜶明年疫情若順利，彼個局長希望伊明年，彼個局長就是當年東德共產黨和足濟共產黨組成的，欲垮台時陣開始欲燒遐個檔案，啊，彼個局長就是當年一個記者，伊第一批衝去主動共遐個檔案搶落來的彼個當事人，啊，伊明年已經70歲啊，伊希望伊退休進前會使來到台灣，伊欲共台灣作為伊退休的最後一站。他相當於是政務官哦，他是國會任命的，但是他根本不鳥中共，他就是說他明年的希望。所以我的意思講，其實咱有足濟會使做，所以也因為按呢，哦，咱很幸運，我們今年6月就得了德國的一個轉型正義與人權的獎，啊，那這個是這個獎第一次頒給了這個其他國家，啊，所以咱嘛感覺足幸運的，講我們的議題在國際上也被看見。譬如講我拄仔講的，光是政治犯吼，各位知影政治犯有統有獨，有各式各樣，還有中華民國派啊，各式各樣。因為足濟人是無法度坐落來，大家互相討論的。但是透過藝術，至少讓他們大家都坐下來，至少聆聽對方在講什麼。我覺得這是我們這個社會，我常常講，我們現在社會很缺少的是什麼？缺少的是聆聽啊。我們大家很多人可以表達自己的意見，但是少了彼此聆聽的機會。那我覺得透過藝術作為一個媒介，是有這樣的機會，讓這個社會有機會大家一起來，先理解、先認識、理解，才有辦法去進一步進行超越的可能性。就是講，咱國家人權館咧做人權的，算是講轉型正義是，啊，毋過咱語言上，語言上的轉型正義，恁通按怎做？因為其實語言是上根本的一個重要的物件嘛，所以講，看恁是有啥物想法，欲按怎做？因為我定最近攏定你佮你網路頂懸的社團佮人冤家啊，用台語文佮人冤家啊，我嘛用冤家來練習我家己拍字。啊，就定定拄著足濟，有的是中國人，啊有的是馬來西亞、新加坡遐的，𪜶定定就講根本就無台語這個物件。啊，加上有一寡就是國民黨遐的𪜶的支持者，𪜶就講，啊，就講華語就好，講啥物台語，對無？足足濟人按呢，啊，社團內底嘛足濟，而且閣是一個囡仔講台語的社團，所以我是感覺講，我是為這個經驗內底感覺講，咱家己國家的語言按怎轉型，啊，官方的一定會較慢，教育一定較慢，啊，咱民間的團體也是講，國家人權館專門咧處理這個議題，然後有啥物較較具體、具體、較具體、較激進的、基本的、較基本的做法，啊，通較緊的速度。坦白講，我感覺速度無法度足緊，因為這我講的，咱這被縫上的舌頭，要怎麼樣重新能夠發揮功能，其實無遐爾簡單吼。但是我感覺是愛一步一步來啊吼。所以我拄仔會共講，像馮威這擺咧做，抑是講這擺義診營這擺開始，咱愛從日常生活開始，咱咱咱讓很多人從日常生活裡在接觸這個物件。